안녕하세요. 경인의 다육입니다. 네, 현재 시간이 9시 10분쯤 됐습니다. 날씨가 대단하죠. 바람도 불고 어제 오후부터 날씨가 정말 변화무쌍했습니다. 눈보라가 치고 굉장히 추웠는데 이렇게 오늘은 빨리 햇살은 이렇게 빨리 들고 있는데 아직까지 심한 바람은 아닌데 조금씩 불고 있습니다. 오늘 이곳 온도가 영하 8도였거든요. 낮 기온도 0도 1도 정도 됩니다. 이렇게 햇살이 들어오면은 체감 온도는 조금 높아지거든요. 제가 또 계단 입구에 또 이렇게 어제 새벽 6시에 이렇게 다 드렸습니다. 이제 계단에서 머물 시간이 이제 얼마 안 남았죠. 그래서 이렇게 영상을 담아 보는데 어제 6시에 이쪽으로 다 옮기고요. 또 이렇게 박스에도 다 담고 했습니다. 이틀 전 그 빗물을 많이 먹었죠. 빗물을 듬뿍 먹고 완전히 마르지는 않는 상태에서 밖에는 절대 못 두죠. 그래서 어제 이렇게 서둘러서 넣었습니다. 정말 빗물이 정말 보약인 것 같아요. 겨울비라도 정말 다릅니다. 그 짱짱함이 다르고 정말 그 입장이 너무 예쁘죠. 지금 빗물을 먹었음에도 겨울에서 봄으로 넘어가는 요때가 아이들이 가장 예쁜 것 같아요. 한 4월 달까지. 의외로 가을은 조금 여름에 장마철에 그 힘겨웠던 아이들이 조금 입장도 떨어지고 다져지는 그런 계절인 것 같아요. 제가 보니까 지금 봄이 가장 다육이가 예쁜 계절입니다. 이렇게 해서 여기 문을 닫았고요. 제가 여기 영상을 찍는다고 잠시 문을 열었습니다. 여기 또 틈새로 또 바람이 들어올까봐 담요로 이렇게 막았었고요. 여기도 담요를 덮었었습니다. 아직 그 빗물이 마르지 않고 있거든요. 빗물이 마르지 않고 있기 때문에 이렇게 보온을 철저히 해주었습니다. 오늘 낮부터 또 바람 세기가 9도라고요. 9, 8, 9, 7 뭐 이렇게 나옵니다. 이렇게 거리대도 두었고요. 이제는 그 하우스로 이사를 해야 되기 때문에 그 빨간 바구니에 있는 아이들을 이렇게 박스에 담았습니다. 박스에 이렇게 담은 상태고요. 계단을 이렇게 두었습니다. 여기도 이렇게 있고요. 이렇게 다 펼쳐놨습니다. 어쩔 수 없이 이쪽에도 이렇게 잘 있습니다. 여기도 있고 라즈베리가 얼굴이 굉장히 커졌죠. 굉장히 몽실몽실 속입장도 많이 나오고 이렇게 얼굴이 커졌습니다. 네. 이쪽 아이들도 이렇게 박스에 담은 상태고요. 이렇게 빗물을 먹고 굉장히 싱그럽고요. 이렇게 조금 단단해졌습니다. 아이들이 전체적으로 확실히 베란다 아이들보다가 옥상에 가끔씩 내놔도 노지의 힘이 정말 크다는 거를 다육이를 키워가면서 정말 느낍니다. 이렇게 이쪽에도 있고요. 이렇게 여기도 박스에 다 담았습니다. 이렇게 박스에 다 담았고요. 실내로 들어가 볼게요. 네, 실내 베란다는 아직 제가 문을 열지 않는 상태입니다. 이렇게 창문에 성에도 많이 끼워져 있고요. 아직은 여기는 햇살이 옥상보다가는 조금 늦게 오기 때문에 아직은 문을 열고 있지 않습니다. 제가 조금 있으면 또 하우스에 가봐야 되기 때문에 한 뼘 정도 열어놓고 가려고 합니다. 제가 실내로 들인 지가 이제 2달 됐는데 뭐 옷자란 나이는 없는데 물듬은 확실히 그 옥상 노지하고는 좀 다릅니다. 이렇게 다르고 뭐 옷자라고 2달 돼도 그런 건 없고요. 또 물도 뭐 다른 분들보다는 제가 또 물을 또 자주 주는 편이죠. 자주 주는 편인데 이렇게 옷자라지 않는 게 제가 볼 때는 조금 춥게 키웁니다. 좀 춥게 키우는 편이고 이렇게 일단은 뭐 물은 그 옥상보다는 덜하지만 그나마 이렇게 잘 있습니다. 이거는 제가 또 여기에 또 신문을 덮었거든요. 신문을 덮고 또 신문을 또 걷다가 또 얘는 수모를 많이 당합니다. 요 끝에서 실뿌리가 굉장히 많이 나왔는데 자꾸 뽑히고
아, 그렇네요. 이렇게 뽑힙니다. 자꾸. 조심을 한다고 해도 이렇게 거들 때 아직까지 완전히 뿌리를 길게 그 자리를 잡지 않아서 그런지 이렇게 잘 뽑히네요. 이렇게 흰 수영 뿌리는 많이 나와 있습니다. 아유, 날씨가 추워서 굉장히 고생이 많으시죠? 어제 뭐 하우스에 그 마무리 작업하는데 바람이 대단했습니다. 그 비닐도 없는 상태에서 너무 추워서 지금 막 목도 아프고요. 네, 지금 베란다에서 있어야 할 시간이 지금 뭐 며칠 그뭐 길어봤자 한 일주일 이렇게 정도 될 것 같아서 이렇게 한번 영상에 담아 봅니다. 이렇게 다 잘 있습니다. 이렇게 있는 아이들이 어떻게 변할지도 저도 굉장히 기대되고 궁금도 하고 그렇습니다. 이렇게 잘 있습니다. 네, 반대편 베란다도 아직은 문을 꽉 닫고 있습니다. 여기는 아마 제가 문을 안 열 것 같아요. 제가 또 집에 있으면 열 건데 또 낮에 또 바람이 세게 불고요. 여기는 햇빛이 없는 곳이기 때문에 문을 열지 않으려고 합니다. 이렇게 저기 요 빗물 먹은 에보니가 덩치가 조금 커졌죠. 이렇게 좀 커졌습니다. 이렇게 조금 삐뚤죠. 제가 여기 입장도 떨어뜨렸고 이렇게 옮기다가 많이 찍히고 하다 보니까 밑에 입장이 한 2개 정도 떨어졌습니다. 그래서 이렇게 약간 균형이 맞지 않죠. 얘들이 얼른 하엽이 져서 균형이 맞았으면 참 예쁠 것 같네요. 이렇게 그냥 여기도 그냥 안전하게 잘 있습니다. 여기는 어제 덥지도 않았고요. 어제도 하루 종일 문을 열지 않았네요. 문을 열지 않았고 이렇게 그냥 그대로 있죠. 어제 이틀 전에 제가 그 하우스를 한다고 영상을 올렸는데 너무 많은 분들이 댓글로 응원해 주셔서 너무 감사드립니다. 제가 그 여기는 제가 그 여름에 겨울에 너무 힘들어서 그 옥상에 그 일상을 이렇게 영상을 올릴 때마다 저를 생각하는 마음에서 하우스를 뭐 지으시지 뭐 어떻게 하시지 굉장히 좋은 의견이 많으셨습니다. 여기는 사실 뭐 할 수 없는 그 옥상이 할 수 없는 그 사정이 있고요. 또 제가 또 그 다육이를 너무 사랑하고 또 이렇게 공유도 하고 제가 앞으로 가야 할 곳이 다육이구나 하는 생각에서 농장을 하게 됐습니다. 여러분들과 더 가까이서 또 만나 뵙고요. 이렇게 늘 놀이터처럼 찾아오시면 아, 차도 한 잔 드시고요. 이렇게 그 여러 가지 얘기도 하시고 뭐 저는 그런 공간이 꿈입니다. 그래서 하게 됐습니다. 너무나 많은 응원 감사드립니다. 수시로 제가 여기 이사하는 과정 그리고 지금 뭐 오늘 가서 좀 춥지만은 또 가서 할 일도 있고요. 뭐 오일 스탠도 또 더 발라야 되고 이런 과정들 짧게 짧게 영상으로 올리겠습니다. 주소는 제가 어느 정도 그 하우스를 다 마무리한 다음에 그래도 지나가다가 오셔서 또 구경거리가 있어야 되잖아요. 그때 주소를 말씀해 드리겠습니다. 또 이렇게 영상을 보고 아시는 분은 또 아시더라고요. 아시는 분은 지나가시다가 오세요. 커피는 준비되어 있습니다. 이렇게 어제 너무나 많은 응원의 댓글 너무 감사드립니다. 너무 고맙습니다. 감동 먹었습니다. 네. 이렇게 키우는 가정들 제가 아는 상식선에서 또 알려드릴 건 알려드리고 또 제가 또 배울 건 배우고요. 그렇게 하겠습니다. 오늘도 시청해 주셔서 감사합니다. 고맙습니다.